హాయ్ అండి. మా పొలానైతే బోరేయించామండి కొత్తది. మేమైతే ఫుల్ హ్యాపీ. ఎందుకంటే ఎన్నో సంవత్సరాల తరబడి కల ఇది. అందుకని మా ఫ్యామిలీ అంతా ఫుల్ హ్యాపీ. మా చేనుకి ఇది లాస్ట్ వీడియో అనుకోవచ్చు. ఎందుకంటే మా పొలం ఈ చెట్లన్నీ తీసేస్తున్నాం. సరదాగా వచ్చాం, అందుకని వీడియో తీస్తున్నానండి. మళ్ళీ మా పొలం ఈ చెట్లు చూసుకోలేం కదా అని అందంగా బాగుంది. చిరుమామిడి తోట అండి, ఈ తోట ఉండదు. మొత్తం చెట్లు కొన్ని నరికేశారు, ఇంకొన్ని చెట్లు ఉన్నాయి. మేమైతే ఫుల్ హ్యాపీ అండి. థ్యాంక్ యూ.